50에 읽는 노자. 인생 50, 노자 50분. 빈손으로 왔다가 빈손으로 가는 인생. 소유에 집착하지 마라. 너무 꽉 채우려 하지 마라. 조금은 빈틈이 있어야 아름답다. 말을 잘하는 것보다 침묵하는 법부터 먼저 배워라. 앞서고자 하면 그 몸을 반드시 뒤에 둔다. 겸손한 사람을 당할 자는 세상에 아무도 없다. 가졌으면 더 채우려 하지 마라. 필요한 건 하나로도 족하다. 집안의 금송아지는 근심만 키울 뿐이다. 부귀를 누리면서 교만하면 스스로에게 허물을 남긴다. 공을 세운 후에는 몸을 뒤로 물려라. 그것이 하늘의 도다. 어린 아이의 마음을 가져야 천국에 갈 수 있다. 있음이 이로운 건 없음의 쓸모가 있기 때문이다. 구하기 어려운 물건이 사람의 행동을 방자하게 만든다. 총애를 받아도 욕을 당해도 늘 자신을 돌아보라. 나 이외에 다른 신을 섬기지 마라. 흘러간 시간에 집착하지 마라. 오늘이 최고의 선물이다. 꺼진 불도 다시 보고 돌다리도 두들겨 보고 건너라. 흙탕물 휘젓지 마라. 가만두면 절로 맑아진다. 화려한 꽃도 언젠가는 시든다. 근본으로 귀의하라. 우선 네 자신을 믿어라. 그래야 남들도 너를 믿는다. 화목한 가정에는 효자가 없다. 참된 진리를 깨우치려면 성스러움과 지혜를 버려라. 사사로운 욕심을 버리고 검소하게, 소박하게 살아라. 남들에게 어리숙해 보여도 나답게 사는 게 최고다. 우물이 깊을수록 물맛이 좋다. 부지런히 내공을 길러라.
시작이 반이다. 우선 하나부터 해라. 꽃향기가 지나면 나비가 모인다. 굳이 뽐내려 하지 마라. 아무리 큰 역경과 고난도 언젠가는 지나간다. 욕심이 과하면 가랑이가 찢어진다. 불필요한 삶의 군더더기는 과감하게 덜어내라. 구름에 달 가듯 자연의 순리에 맞춰 살아라. 삶의 무게를 담담하게 견뎌라. 화려한 불꽃놀이에 한눈 팔지 마라. 잘 걷는 사람은 자취를 남기지 않는다. 영광된 날을 기억하되 오욕의 역사도 잊지 마라. 통나무처럼 순수하고 수수하던 시절로 돌아가라. 하고자 하면 실패하고 잡고자 하면 잃는다. 극단으로 치닫지 마라. 극단은 도가 아니다. 승리는 담담하게 즐기되 미화하지 마라. 이름을 얻은 후에는 멈춰야 위태롭지 않다. 자신을 아는 사람이 밝고 자신을 이기는 사람이 강하다. 없애려면 먼저 흥하게 하고 빼앗으려면 먼저 주어라. 귀한 건 천한 것을 근본으로 삼는다. 큰 그릇은 늦게 만들어지고 큰 소리는 잘 들리지 않는다. 만족할 줄 알아야 욕을 당하지 아니하고 오래간다. 학문은 날마다 보태고 돈은 날마다 덜어낸다. 뿌리 깊은 나무는 바람에 흔들리지 않는다. 아는 사람은 말하지 않고 말하는 사람은 알지 못한다. 어려운 일은 쉬울 때 도모하고 큰 일은 작을 때 시작한다. 잘 싸우는 사람은 성내지 않고 무공을 드러내지 않는다. 자연은 말수가 적고 바른 말은 거꾸로 들린다.
잘 들으셨나요? 그러시다면 구독과 좋아요, 알림 설정 부탁드립니다. 저는 책 읽어주는 안나였습니다. 고맙습니다.